헤이. 됐다. 아이. 각자 재밌었던 부분 스포 하나씩 말씀해 주세요. 하나씩 질문하고 멤버들 이렇게 안 하고. 아 그때 안 했던 게 너무 재밌었던 것 같아요. 혜선 씨는 어떤 게 재밌었어요 오늘? 저는 괜찮아요. Sorry. 아 괜찮아요. 무대에서 또 아까처럼 음료 먹고 들어가게 하지. 무대에서 1일에 한 번 더. 3대 아 근데 찍으세요. 테이블 이미 부셔버려서 할 수 없어. 이 세상 이 테이블밖에 없어. 이 세상 이 테이블밖에 없어. 나 빼고 너 하는 사람 없어. 여기 앉아 있어. 아, 오케이. 쳐다보면 죄송해요. 휴지.